แอลกอฮอล์นะครับ เป็นไฟเขียวนะครับ ผสมหัวเชื้อนะครับ ก็แก้อะไรบางกันนะ มันเป็นมอง มองอยู่ที่ส้นเสาอ่ะ อันตราย มองหยัง มองของบ่าวยุ้ย เอ้า ดังไฟปิ้งปลาครับ ได้จักโตเนาะมื้อนี้ ชวนมากินข้าว บ่ทันตอดจักโตอยู่ ตาย เดี๋ยวปลามองนี่ละ ปลามองสิบ่ได้ใส่ไม้ตะเขียบบ่ เฮ็ดอันนั้นมัน เอ๊ะ สงสัยถ่านนี่มันคือมันเปียกน้ำแหม ก็เติมถ่านถุงหนึ่งมันเปียก เฮ้ย รังแรก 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 เร็วๆ รังแรก รังแรกเบิ่ง ไหนนี่บ่ เออ เอาเฮ็ดจังได๋วะ เข้าบ่ อันนี้สลัด มันคือหนัก มันหนักหยังน้ำพัด อุ๊ย อ้าว เอ้า อ๋อ มันเกาะรังงาน เออ มานะครับ มา มา เอาขึ้นมาเร็วๆ อ๋อ มันเกาะกัน ขึ้นเร็วๆ ขึ้นบ่ได้ เออ ตัวเล็กแหงหวานครับ โอ้ ตัวใหญ่แหงนั่น อุ้ย นั่น ไงครับ ไงครับ โอ้ งามๆ เลยครับ มาหน่อยสลัดเป็นเลย ตัวใหญ่อยู่ สดๆ ครับ เอ้ย เดี๋ยวแป๊บนึง เอาปลาไว้ก่อนครับ ได้บ่ น้ำมันเขาวะ ปลาเข็งน้อย ปลดปลาเข็งน้อยยังมันมือโลด แต้มเดียวเองเนาะ ผมพูดหลัง พูดหลัง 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 เออ หลังนั่นล่ะ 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 เออ ได้บ่ มันเป็นคาเฟ่สั้นๆ สั้นๆ ได้ สั้นได้ สั้นๆ นี่จริงเหรอ เออ โอ้ มันเริ่มเต็มเลย ครับ มา เอ๊ะ มันๆ สองครับ สัตว์เข้าปากเบิ่นครับ มันหมาน เอาล่ะ สองตัวแล้ว สองตัวครับ นี่ปลาเขานะครับ สองตัวครับ พอแล้วครับ อันนี้กินบ่หมดนะ กับผู้เฒ่าผู้หนึ่ง น่าจะกินปานใด ใช้เวลาตัวละ 30 นาทีครับ ชั่วโมงหนึ่งให้สองตัว ฝานบักหุ่งก่อน มันก็ลงไว้อีกสี่หลังครับ ลุ้นอยู่ครับ โอ้โห กำลังงามครับ อะไรสนั่นมื้อนี้ ตื่นเต้นดีบ่ สองตัว พอกินอยู่นะครับ เราก็ ตำส้มบักหุ่งใส่น้ำค่ะ แซ่บมื้อนี้ ครั้งแรกเนาะ ที่มาตำนี่แพ รอบปีครับ ครับ มันบ่ ทีเดียวครับ เงียบไปเลยครับ บ่ต่อเนื่อง สงสัยหลุดไปแล้วล่ะ ลมเอื่อยๆ เนาะ ลมหนาว เริ่มจะมาแล้วมั้ง เพราะว่าจะเข้าเดือนตุลาแล้วครับ ไปตามเบ็ดเลย บ่เผ็ด ครับ สูตรสลัดมันจะผสมข้างนอกก่อนนะครับ เดี๋ยวน้ำย่อยดีๆ เนาะ แม่นค่ะ ครับ ว้า ตามติด ตอดปิงๆ อยู่เลยแต่บ่ถืกนะครับ น่าจะเป็นปลาเข็งน้อย ตามด้วยปลาแดกตอนครับ ใส่ลงไป โอ้โห หอมแฮงนะ ปลาแดกตึง ปลาแดกแซ่บ ปลาร้านัว โอ้ เป็นตาแซ่บบ่ เบิ่งว่าอยู่ สุดยอดไหม เอ้ย อย่า ดิฉันจะขอเด้อ ขอเด้อ ตัวปลาแดกอะนะ ได้ ได้ สุกแล้ว สุกแล้ว มาปิ้งเอาครับ มาเด้อพี่น้อง พี่น้องมา กินข้าวนำกันครับ คืออยาก ผู้เฒ่าคืออยากก็ซื้อดอก เนาะ โอ้ย แซ่บ แซ่บ มื้อนี้แซ่บแฮง ปรุงเอง ปรุงเอง หยองก็ได้บ่แห้งดอก อ๋อ แซ่บบ่อยู่ อีสานเหนือ อีสานบ้านเฮา กินบ้านๆ แฮงเนาะ แม่น ปลาแดกปึงนะครับ โอ้ ปลาส้มตำเฮามื้อนี้ ไอ้เหี้ย หอม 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 โอ้ แซ่บนำกันค่ะมื้อนี้ ตำ โอ้ เราได้ปลาซิวอ้าว เมื่อกี้กินข้าวเว้น กินข้าวไปบัง ปลาเก้งฮ้อนๆ โอ้ โอ้โห สองตัว เอาเลยครับ ปลาเก้ง แต่พอเราปีกปลาซิวอ้าว กินกับต้มงง ปลาอยู่ดง นั่นละ แซ่บ ดังเป็นบักหอย อันนี้ครับ บักหอยปังเนาะ บรรยากาศบ้านเฮาครับ เออ หาบ่ได้ดอก ปลามันสุกเร็วนะครับ ปลาซิว ปลาขาวก็ใส่ได้ละ แม่น เบิ่งครับ นี่ ปลาซิวอ้าว พญาเหลือมเมืองใดพูน แซ่บเนาะ เอาละ สุกงามแม่งไหม เหลืองนี่นะครับ สุกแล้วครับ สุกแล้ว สุกแล้ว จับกันหน่อยๆ ให้ผู้เฒ่า เดี๋ยวมันจับเอง เออ ปลาซิวอ้าวสดๆ ดิบัดนี้ ได้สองตัวก็ยังว่าปลาเก้ง บ่เข้าเลยครับมื้อนี้ นั่นแหละครับ นี่คือกับข้าวเฮามื้อนี้ครับ แซ่บๆ มาเด้อ พี่น้องมาเด้อ มากินข้าวนำกันครับ เสร็จแล้ว ปลาจ่อม นี่ครับ ปลาปิ้ง ปลาซิว โอ้โห ตามด้วยส้มตำร้อนแล้วครับ จวดเลย มา พี่น้อง กินข้าวครับ อันนั้นแถมข้าวเหนียว ปั้น ข้าวเหนียวปั้น มา เอาละ นี่ พ่อ เอาอะไรหลายเนี่ย กินหลายบ่ดีดอก มันสิแซ่บ สิแซ่บ เจ้ามันแบบนั้น ใส่บ่น้อย ผักบ่ยง นี่ว่าบ่น้อย แม่น แม่น บ่น้อย กิน ผู้เฒ่าบ่มีแข้วดอก กินบ่น้อย ต้องจุกมันหลายมันเย็น ค่อยเอามา นี่ ดอกค่ะ มันจ้ะ ครับ ครับ อร่อย รสชาติ หวังว่าตั้งหลายมื้อแล้วเดี๋ยวนี้ เราสิได้เอามาปิ้งกิน เป็นไงครับ เอาแต่ตัวน้อยๆ ตัวใหญ่ ตัวใหญ่ กิน เนี่ยก้าง มันๆ นี่บ่เป็นหยังดอก ก้าง ก้าง เอาแล้วหัวก้าง เอาปูก็หูปลาพี่กาเลยเด้อ กินปลาบ่ ปูเราหูได้ไว้ เขากินปลากาแล้วกินปลาบ่มีกางบ่ ผู้แถวดีก็บ่มีแล้ว ผู้แถวดีคือเสียงหน่อยมันหลาย แซ่บเด้อ ปลาแดกก็แซ่บ ต้มหมูก็แซ่บ กล้องกันหน่อยขาแม่ด้วยนี่ หลายด้วยนี่ เขาอะ มันไม่หน่อย รัดเนี่ยเมื่อ คือว่ามันยังผัดตั้งสามเทื่อมันยังบ่เบิดอยู่ นี่ก็จะบ่มีคนกิน หมดแถวที่นำเอาหมดเสานี่มันกินหมดเลย ให้ผมให้ปัง บ่เห็นดอก ตาบ่ได้กินดอก บ่มีแขว ใช่ล่ะ จะสิว่าไว้หรอบ่ ปัง หอยเชอรี่ ปังมันบ่ หอยปัง มันหลังนี่ล่ะ ปัง ปัง หอยปัง หอยปัง แจ่วส้มตำ งานดำ งานดำ เป็นเนื้ออ่อนแบบมันๆ โอ้ย ไอ้ละ ไอ้ปลาซิวเอาแล้วไปใส่หมด ไม่กินหมด ไม่แล้ว แล้วกินหมดอ่ะ แซ่บ เพิ่นว่ากันแซ่บปลาซิวอ่าว กินได้ ใส่ปลา กินปลาซิวอ่าวจะได้แต่ปลาเข็ง ปลาจ่อม นี่ เดี๋ยวบรรยากาศแน่ครับ มื้อนี้ม่วนๆ เอามายุ่ง มาขึ้น เอ้า มากิน กินเอง อร่อยนะ แซ่บอยู่ เดี๋ยวรอน้ำลงจักหน่อยครับ ยายหมวยยายค่ำสิตามมานะครับ ช่วงนี้ปลาบ่ทันเข้า เพราะว่าน้ำมันขึ้นเรื่อยๆ นะครับ ปลามันขึ้นบน ต้นเดือนตุลาพอดี ลมเริ่มหวนนะครับ ลมหนาวเริ่มมานี่ปลาสิหลาย สิเข้าดีแฮง แซ่บแฮง ขี้ปลา ขี้ปลาเค็ม มันกินบ่ ขมๆ ดำๆ จะว่าน่ะ นี่ๆ กำลังมันเลย เออ เอาให้น้องดูนะ อ่ะ คำใหญ่ๆ หอนๆ อ่ำเลย บ่มีกลางดอก สุดยอด กินขี้แล้วก็ได้ เพราะปลาสวยมันบ่ค่อยมีขี้ดอก มันนะครับ มันมีแต่มันนะครับ แม่น มันแห้ง น้องเบิ่ง ปิ้งวับวับวับเลยนะ ลม ไอ้ควันมันใส่ หนังมัน มัน เดี๋ยวกางให้ โอ้ กางออก เว้าผิด เอากางให้ ไงก็บอก นี่ มัน เอากินหนังมัน มันเนาะ แม่น มีกาง ผู้เฒ่าต้องให้กินหนังกับขี้ มันจังแซ่บเลยเนาะ แซ่บๆ เลยเนาะ ปลาเข็ง ดำ นี่ ขมอำลำแล้วว่ะ อ้าว ปรุง เอา เอาข้าวเหนียวมา เสียใส่ อุ้ย มีไข่มานำนี่ อุ้ย มีไข่นำ แซ่บๆ นี่เนาะ ไข่ปลาเข็ง หมุนปลาหนำนี่ โอ้ ว้า แซ่บแล้วว่ะ นี่หนังมันจะบ่มีกระดูก กินทันบ่เนาะ หายกูก่อนนิดหน่อยเด้อว่าจัง เวลาให้มันกินน้ำบ่ทัน จำน้ำตำบักหุ่งก่อน เออ นุ่มๆ ข้นมัน นี่มึง นี่กล้ามมันหลายไง มันกินแล้วมันติดคอผู้เฒ่า ปากเหงื่อ อ่ะ ครับ ครับ เบิ่ง เบิ่ง มีกล้ามบ่ เอ้า กิน คำใหญ่ๆ กินหลายๆ มันเป็นห้ำแบบว่า ฮะ ไม่หยอดเนาะ บ่เอาน้ำใสๆ เลย บ่เอาน้ำใสๆ เลย อย่าแน่ อย่านั่งเลย ดูไหม กิน น้ำเย็นๆ ครับ บรรยากาศบ้านเฮา คือดอกข่ากะแซ่บเนาะ ดอกข่าแซ่บๆ ไหม มิดจัดเลยบัดนี้ บ่เข้า เข้าอีกทีช่วงเย็นมาแล้ว 4 โมงแลงนะ ป้า เสียงหลอน นึกว่าได้เสียง